বউয়ে কথা না বলে আম্মা ডাকিলিও। কেনে? আম্মা ডাকতো কেনে? কুনটার লাগি ডাকতো আম্মা? নমাজ পড়ের না, নাচ গান করের, ঘুমো থাকের, হ্যাঁ। ফুসকি করের, মা বাবার কাপড় চোপড় ধইয়া দের না। হ্যাঁ। তো আম্মা ডাকলে নু তালাক অই যিবো। আম্মা, কেডা কইছে? ডাকছি তো আসল মারে, বউরে একবার আম্মা কইবা কিনা, শরীয়তের ভিতরে। বেশি অংশ অইলো মাথার কাপড় না দিলে একবারে পুরুষ ধরবা। বউ শব্দর অর্থ কিতা? কিতা আম্মা? তে? ঢং ঢং। ঢং না। ঢং করে আম্মা কইলতা। ঢং ঢং। মানে বিবির লগে ঢং করা যায় না, তিনির লগে ঢং। তে ঢং করে আম্মা কইলি তো। কেডা? আম্মা তো আসল মারে কইছি, তোমারে নি। বউরে কইছি না, কইছি তো, ইটা কুচা দিলাম আগে। কিলাখান কুচাটা দিলায়? কুচা দেওয়ার পদ্ধতিটা কিতা? বউর সামনে গিয়া কইলি যায় বউরে। জ্বালাইলে তো জ্বলে আগুন, নিবাইব তো। তুমি কিতা তোমার বউরে কইছো? আমার কথা বুঝো। না। তোমার লাখান ফুরুত্তা নাই দেশো। ফুরুত্তা কারে কয়? আমার কথা বুঝো। তুমি কিতা তোমার বউরে কইছো আম্মা কইছো? কইছো না? না। আমার মনে হয় কইছো। আর নাইলে তো তুমি ইটা কওয়ার কথা নায় যে বউরে আম্মা ডাকিলিও ঢং ঢং করি। ইটা ভাবির লগে ঢং করি একদিন কই দিলাম। কারে কইছো? ভাবির লগে ঢং করি। ভাবির লগে ঢং করি কারে কইছো আম্মা? বউরে, বউরে না ভাবিরে? বর দিছি ভাবির উপরে কি? বিবি দারো, নানি দারো, দুলাভাই দারো, এরপরে। মানে তুমি তোমার বউরে। আমার ঘরের ফুরি। বুঝলা খানি? অনেক। তুমি কিলাখান কইছো যে আমরা একটু কারগুজারি হুনাও। কিলা মানে তোমার ভাবি আছলা দারো, তোমার বউ? ভাবি দারো, বিবি দারো, নানি দারো। হ্যাঁ, এরপরে? দুলাভাই দারো। হ্যাঁ, এরপরে? এরপরে এমনিতেও ভাবির লগে ঢং করছি। আচ্ছা। আর বউ কয়, "আমারে কিতা কইরে?" আমি কই, "করলাম ভাবির লগে, তুমি যে তখন।" তা এইটা আম্মা কওয়ার পরে? আম্মা তো আম্মাটা কইছিলা কোন সময়? তোমার ভাবি যে সময় আছলা, আর তোমার ভাবি সমাজের মাঝে তোমার আম্মা। মাথার খবর দেরা না। হ্যাঁ। তোমার ভাবির সামনে তোমার বউ আছলা। হয়। আর তুমি আখতা কইলিছো আম্মা, ঢং কইরা। না। তে? ডাকছি তো আসল মারো। তুমি কিতা কইছো? বউর লগে ঢং করা যায় না। ইটা ভাবির লগে ঢং করছি, নানির লগে। ভাবির লগে ঢং কইরা কিলাখান কইছো আম্মা? কইছি, "ভাবি সাবধানে চলিও পয়লা।" আচ্ছা, এরপরে? চলছে না। বারবার কইছি, "ভাবি সাবধানে চলিও।" এরপরে? এরপরে দেখি হয় না। হয় না। হ্যাঁ। আচ্ছা, এরপরে? মেয়ে লোক ছাড়া কোনো পুরুষ আইছে। হ্যাঁ। এরপরে কিলাখান কইছো, "আম্মা গো, তুমি ঠিক হইয়া চলো।" এরপরে কিলাখান কইছো তে, বুঝাও তে। কইছি, "আম্মা গো, ঠিক হইয়া চলো।" আম্মা গো, ঠিক হইয়া চলো কইছো? হয়। এই, ইটা বউরে কইছো? না। তে, ভাবিরে? ভাবির লগে। আচ্ছা। ভাবির লগে ঢং করা যায়। আম্মা কওয়া যায়? না। তে? শরীয়তের বিধানে ধরা থাকে। তে তুমি নু কও আম্মা কইলিছো? আম্মা কইছি তো আসল মারে। যে বেটির ভিতর থাকি বার হইছে। ওইটা তুই কই পাগল না ইটা? পাগল কারে কয়? ওই তো তাসলিমা নাসিমার নাতি আছে না? হ্যাঁ। একটা শব্দ করম। জ্বালাইলে তো জ্বলে আগুন, নিবাইব তোর আগুন জ্বালাইছে আমার। তুমি কিতা গজল টজল পারো? এটা। তুমি কোন একটা গজল, একটা লাইন তুমি কইলিতে পারবা? বর্মাজারে মা গরিমা নৌসেরা গো বুলবুলে আশিকে খুদা নুরকে তমন্না দিল গল গে ইশকে মোহাম্মদ মে হামারা। আই সর্বনাশ, ইটা কিতা বেটা কইলো? এটা গুলিস্তান। একটা হইছে। না। একটা শব্দ হইছে। না, এটা হইছে না, তুমি বাংলা কও। না, ওই দেখো। বাংলা কও, যেটা ওই, এটা হইছে না। বর্মাজারো মা গরিবা, নয় চেরাগো, নয় গুলে। গুলে মানে হইলো ফুলের বাগিচার কথা। না, না, তুমি সুন্দর কইরা কও, যেটা, আর ইটা যেবলা পারো না, তুমি যেটা পারো ওইটা কও। পারো কোনটা ওইটা কও। তুমি পারো কোনটা ওইটা কও। এই তো হইলো খাটখালি শেখ সাহেবের টাইটেলে নাই। বড় শেখ সাহেব এখন আমরা লাগি। না, না, তুমি পারো কোনটা ওইটা কইবা। তুমি এক কথা বুঝো না। রহমতে, রহমতে নাজিল করে দে রে আল্লাহ। मोहम्मद के दीन के, माँ बाप को खिदमत करो, उस्ताद के खिदमत करो, মুরব্বিরে মানো। জ্বালাইলে তো জ্বলে আগুন, নিবাইব তোর কোন ডাইল ভাগ করে নিরল উঠে। এটা কিতা তোমার লেখা? লোকে বলে রে ঘর বাড়ি ভালো, কি ঘর বানাইলো মৌলায় অন্ধকারের ভিতর, আয়না খুলিয়া দেখো রঙের ভিতর। ইটা কিতা তোমার লেখা নি? বাপের বাড়ি চাইরা কইনা শ্বশুর। আগে ওই মাইকের মাঝে উঠা কইতো। না, তোমার বানাইল গান কও। তোমার বানাইল একটা গান থাকলে কও। আছে তোমার বানাইল? আমার মন ভালো নাই রে, আমার প্রাণ ভালো নাই রে, বন্ধু গেছে বৈদেশে। আমার মন ভালো নাই রে, আমার প্রাণ ভালো নাই রে, বন্ধু গেছে বৈদেশ। বৈদেশ মানে মাটির তল। তে ইটা কের গান? অনে যে গানটা গাইলা, কোন বন্ধু? কি জাত বন্ধু? বৈদেশ মানে অইলো মাটির তলরে কয় বৈদেশ। হ্যাঁ, ইটা তো আধ্যাত্মিক গান লাগে। বৈদেশ মানে অইলো মাটির তল। তাইলে তোমার বন্ধু মারা গেছে? নাই। বন্ধু কুনটারে কয়? বন্ধু অর্থ কিতা? আপনে বেরে ভরসাই নয়, লোকে তারে ভরসাই হয়। মানে ইটা কিতা তোমার বন্ধুর উদ্দেশ্য কইরা না, ইটা এমনই তুমি? ইটা ব্যক্তিগত বানাইছি। ব্যক্তিগতভাবে বানাইছো? এই যে দুনিয়া কিসের লাগিয়া? কথা ইটাও কিতা তোমার বানাইল নি? কেটা? ওই যে দুনিয়া কিসের লাগিয়া? বা হাসন রাজায় কইছিল আর লগে লগে মুখস্থ করছি। ওইটা হাসন রাজার গান। এই যে দুনিয়া কিসের লাগিয়া? আর মাটিরও পিঞ্জিরার মাঝে ছটফট করে রে, ইটা হাসন রাজার না? ইটা হাসন রাজার, কিন্তু এই যে দুনিয়া, ইটা কার গান? ইটা কার? খাও দাও ফুর্তি করো, ইটা অইলো গান শব্দর অর্থ কিতা? অর্থ কিতা? মনরে জাগৃত করা। গান শব্দর অর্থ? মনরে জাগৃত করতা। আগে কইতো, বেঙ্গা বেঙ্গির বিয়া, খোলা মাথা দিয়া, খালো নাই পানি, বিলো নাই পানি, আসবাং গঙ্গে করে ফুটা ফুটা। তাহলে কিতা কইতো দে? বউয়াইনরে কিতা কইতো? বউয়াইনরে কিতা কইতো? ইটা কইয়া দিতায় না? ওয়াইফ কইতো। ওয়াইফ কইতো। বউ শব্দর অর্থ কিতা কও চাইন? কও তে, তুমি কও, আমরা তো পারি না। কনার বীণা আছে, কনার পুতুল আছে। বউ শব্দর অর্থ কিতা কও তে? হ্যাঁ? বউ শব্দর অর্থ অইলো নাচনা। কিতা? নাচনা। নাচনা। মানে বউ শব্দর অর্থ নাচনা। ওই নাচনা। ইটা কোন ডিকশনারিত পাইছো? আরে ডিকশনারি মনে খুললে দেখাই দিমু আছে। হ্যাঁ? বই আইয়া বুঝি রে। ডিকশনারি অনে বানাই দিমু। না, ডিকশনারির মধ্যে দেখাই দিতে পারবো। কোন কবি, বিশ্বকবি কাজী নজরুল ইসলামের রবীন্দ্রনাথ ঠাকুরের পদ্যর মাঝে ছাত্র সখা বার করো গিয়া। বার করলে কিতা অইবো? মা, ইটা দেখাইলিমু তো। কিতা দেখাইলিবায়? না, কথাটা অইলো বন অর্থ কিতা? বউ শব্দের অর্থ কিতা ওইটা? বউ শব্দ অইলো খেলনা। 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 আচ্ছা, আচ্ছা। খেলনা। খেলনা। খেলনা কিতা? খেলনা কি? খেলনা, ফুতুল। বউ শব্দর অর্থ তো ফুতুল, খেলনা। ইটা কই পাইছো? মা। হ্যাঁ? ইটা ব্যক্তিগতভাবে কওনা লাগে। না, আমার ডিকশনারি। চাচা ডাকছ কিতা বে? না, না, ইটা তো আম জনতার চাচা ডাকছি, আমি চাচা ডাকছি না। তোমারে কিতা ডাকতাম? বড় ভাইসাব ডাকবা। বড় ভাইসাব? তুমি তো অত বড় উড়ো নায় তে। তে তোমারে যে বড় ভাইসাব ডাকতাম, তুমি তো অত বড় উড়ো নায়। হ্যাঁ? তুমি তো অত বড় উড়ো নায়, তে বড় ভাইসাব ডাকমু কিলা? তুমি তাব্বাত ইয়াদা সূরা পড়ো। ইখানো তাব্বাত ইয়াদা সূরা কেমনে আইলো? হ্যাঁ? বাপুরাম সাপুরে। আর তোমার এই শার্ট ইখানো ফাড়া কেনে? কেটা? ওই যে, ওই যে, ওই যে শার্ট ফাড়া। নরম অইলে তো পারবো। তে নরম অইলে পারবো, ইটা সিলাই করা যায় না? সিলাই। হ্যাঁ? আরকজনে ইটা দেখিয়া কইতো, কাপড় কিনতে অইলে ফাড়াটা লইয়া আইতে অইবো। মানে তোমারে ইটা দেখিয়া আরকজনে কাপড় কিনা দিলাইতো? না, না, না। তে? আতর অইলে কিনা দিত। কাপড় কিনা দেওয়া যায় না? কেটা? কাপড় কিনা দেওয়া যায় না? আল্লাহর রাস্তার খাওয়া যায়। কিতা? এতিমের মাল সুস্থ মানষে খাইও না। যারার মা বাপ নাই, এরা আমি ইটা কইছি না, কইছি তুমি যে ওই যে ফাড়া। মানষে দিত কেনে আমারে? ও। কেটা? তোমার তনু থাকতে কেউর গেছে আশ্রয় নেই। ওই, ওই, এই ঠিক আছে। তোমার কিতা? তনাই বালা আছে, লিল্লা খাওয়া যায় নাই। তে তুমি ফাড়া ফিন্দো কেনে? কেটা? এই যে ফাড়া দে ফিনতে আছো? সিলাই। ফাড়া তো ফিন্দে ফকির অকলতে। কেটা ফকির কারে কয়? ফকিরে ফিন্দে ফাড়া, যারা ভিক্ষা করে। নাই, হাত নাই। আমরা ইটা বুঝাও, রসুলে চাই। থালি দিয়া ফিনছইন। থালি দিয়া ফিনছইন, কিন্তু ফাড়া তো ফিনছইন না। রসুলে তো ফাড়া ফিনছইন না। রসুলের সুন্নত। রসুলে তো ফাড়া ফিনছইন না, থালি দিয়া ফিনছইন। তুমি ফাড়া কেনে, তুমি থালি দেও না কেনে? কেটা? তোমার ইটা ফাড়া কেনে? থালি লাগাইলে সমাজ, অনের সমাজটা কিতা? অরিজিনাল যুগ। অরিজিনাল। রসুলে কিতা থালি দিছইন, তুমি থালি দিতায় না। আচ্ছা, রসুলের জীবনে কেউরে খরা ভাষা আচ্ছা, যাও গিয়ে বলবা, যাও গি। কেটা, ইটা বুঝছি, বল, যাও গি। অস্থায়ী বাড়ি, তুই যাও গি। তো অনে আমরা দুইজনরে তুমি চা খাবাও। আচ্ছা, চা খাওয়াইমু নে, তুমি বাড়িত যাও। আমি বাড়িত যাইমু কই তোমার যাও, তুমি বাড়িত যাও। এটা। যাও। যাইমু তো। তোমার লাগান আর ফুরুত্তা নাই দেশো। এটা তুমি, হ্যাঁ? কয়টার সময় গিয়া ঘুমাও? আরে, তোমার মতো আর কত ফুরুত্তা দেশো, বিদেশো পড়িত আছে। তুমি তো